নমস্কার গিরিগিথানি, মি কৃষ্ণকান্ত, বিএমটিভি হাব্বিরে সম্ভাষা জানাউরি। নিয়াম পারা ইম্পর্টেন্ট খবর আহান দেনার কা আইলু, তা হাব্বিরে ভিডিওগো হাব্বিরে শেয়ার করে দিবাং। অরুন্ধতী স্বর্ণ প্রকল্প, যেহান এ প্রকল্পহান নিয়াম পারা ইম্পর্টেন্ট আমার মানুর কা বুলিয়া। এ প্রকল্পহানাত্ত 40,000 টাকা কিসাদে পানা, ওহান মি বাগানিত যাউরিগা। যেতা নুয়া কইনা, মানে নুয়া নিঙল যেতা বিয়া অইতাই, উতার কা সরকারে এবাকা 40,000 টাকা হুনা লনার কা বুলিয়া দেরতা। কিসাদে এ পয়সাতা পানা, এ রূপাতা কিসাদে পানা, হাব্বিরে শেয়ার করবাং। পইলাকার য়ারিহান ইলতাই, নুয়াতা বুলতে কুম্বাকাত্ত 1 ডিসেম্বর 2019-এর পিছেদে, 1 ডিসেম্বর 2019-র পিছেদে যতগো বিয়া আসি নিঙল, উতা হাব্বিয়ে এপ্লাই করে পারতাই। কিসাদে উহানউ মি বাগানিত যাউরিগা। এর পিছেদে আজিত্ত করিয়া পিছেদে যত বিয়া অইতই, উতাও এপ্লাই করে পারতাই। কিসাদে? পইলাকার য়ারিহান ইলতাই, সোশ্যাল ম্যারেজ অইয়াও কোর্ট ম্যারেজ সার্টিফিকেটহান থানা লাগতই। ম্যারেজ সার্টিফিকেটহান থাইলে এহান এপ্লাই করানি য়াকরের। কোর্ট ম্যারেজ সার্টিফিকেটহান। 1 ডিসেম্বর 2019-র পিছেদে যেতার যেতারতা court marriage certificate আছে, উতাই পা পারতাই। 2 নম্বর য়ারিহান ইলতাই, নিঙলগর পইলাকার বিয়াহানাত দেনা অইতইতা, দ্বিতীয় বিয়াত দেনা না অইতই। নিঙলগই পইলাকা বিয়া করেছে না করেছে, উহানর কা বুলিয়া পঞ্চায়েতগরাংত তানু লিখিতহান লনা লাগতই। টাউনে থাইলে ওয়ার্ড কমিশনারগরাংত লিখিতহান লনা লাগতই, এ নিঙলগর পইলাকার বিয়াহান বুলিয়া। মালক বাপকর ইনকাম নিঙলুগর 5 লাখর তলে অনা লাগতই, 5 লাখর গজে বাৎসরিক আর কি, 5 লাখর গজে অইলে এপ্লাই করে নুয়ারতই। 3 নম্বর ক্রাইটেরিয়াহান ইলতাই, নিঙলগই মেট্রিক পাস করানি লাগতই, বিনা মেট্রিক পাসে না অইতই আর কি। এখন মুনিগো মেট্রিক পাস করা, যেগর লগে বিয়া করতই, উগো মেট্রিক পাস করানি লাগতই। উহান অইলে এপ্লাই করে পারতারাতা। নিঙলগরতা 18 বছরর গজে অনা লাগতই, মুনিগরতা 21 বছরর গজে অনা লাগতই। উতাত্ত তলে অইলে কোনোগো এপ্লাই করে নুয়ারতাই। হব্বা করে জিনিস এহানি হারপে দিও। এহানাত মাতেছিতাই যেতা চা বাগানে যেতা মানু আসি, ও চা বাগানে তে হবা স্কুল নেই হানতে, তানুর কা এডুকেশন কোয়ালিফিকেশন এহান ইম্পর্টেন্ট নাগই, চা বাগানর বাহিরর মানু তার কা কোয়ালিফিকেশন এহান ইম্পর্টেন্ট বুলিয়া মাতেছি। চা বাগানর কর্মী উতার কা, চা বাগানর যেতা মানু আসি, উতার কা 5 বছর, আগামী 5 বছর তানুরতা কোয়ালিফিকেশন না লাগতই, তানু এপ্লাই করে পারতাই, কিন্তু 5 বছরর পিছেদে, আফটার 5 ইয়ার্স, তানু এ পয়সাতা পাইতে গেলেগা তানুরতাও শিক্ষা অনা লাগতই। কিয়া বুললে এবাকা চা বাগানে স্কুল এবাকা হাই স্কুল করতারা, এবাকা হাই স্কুলর পিছেদে বারো তানু হায়ার সেকেন্ডারি করতাই বুলিয়া সরকারে অ্যানাউন্সমেন্ট করলোতা। হানতে আমার গিরিগিথানিয়ে পইলাকার য়ারিহান ইলতাই গাঙ্গরেদে বিয়া অর উহানউ ঠিক আছে, উহানর লগে কোর্ট ম্যারেজর কা এপ্লাই করিয়া সার্টিফিকেটহান পানা লাগতই, যে কোনো অ্যাডভোকেট আগরে ধরানি লাগতই। আমার যেগো দাদা গিরক প্রদীপ কুমার সিংহ গিরকরাংও হাব্বিয়ে যদি হেল্প মাগানি মাগারাই মনারলে, মনেইলে, কিসাদে কিসাদে করানি না করানি, তাইলে গিরকর লগে টটরলে গিরকে হাব্বি প্রসিডিওর বাগা দিতই। সাব রেজিস্ট্রার অফিসে, district sub registrar অফিসে এহানর কা বুলিয়া হাব্বি ইনফরমেশন উপেই গেলেগা পানা য়াকরের। বা অনলাইনে নিজরাং সার্টিফিকেট থাইলে এ ওয়েবসাইট এগত ও কাগজপত্র তালো এ ওয়েবসাইট এগত নিজেও এপ্লাই করে পারিয়ার। ওয়েবসাইটগো মি স্ক্রিনহানাত মি দিয়া দিতৌ। নিয়াম পারা ইনফরমেশন কা বারো মাতুরি, নাম্বারগো যেগো আছে প্রদীপ কুমার সিংহ অ্যাডভোকেট গিরকর লগে কন্ট্যাক্ট করলে গিরকে হাব্বি সিজিল করে দিয়া, বাগা দিয়া নিতইগা। দুর্গা পূজার কা কাছাড়, সরি, আসাম স্টেটে এবাকা অ্যানাউন্সমেন্ট করলোতা নুয়া নীতি নিয়ম, সড়কর পারেদে, সড়কর কাদাদে কোনো প্যান্ডেল হংকরিয়া পূজা করে নুয়ারতাই। সড়কর পারেদে কোনো প্যান্ডেল হংকরিয়া পূজা করে নুয়ারতাই, নিয়াম গ্যাদারিং অইতই বুলিয়া। 30গো মানু সময় আকখানাত মালঠেপগত থানা বুলিয়া বাগা দেনা অইল, যেতাত পূজারী, বামুন টামুন হাবি মিলিয়া 20গো মানু আকসাদে যানা। পূজা কর্তৃপক্ষ যেতা থাইতাই, কমিটি থাইতাই, তানুরাং স্যানিটাইজার থানা লাগতই, স্ক্রিনিং থানা লাগতই, এর পিছেদে আত ধনার কা সাবন পানি সবসময় থানা লাগতই, এতা হাবি বাগা দেনা অইল। যতগো মানু দর্শনার্থী পূজা প্যান্ডেলে যিতাইগা তানু যাহাতে মাস্ক পিদিয়া যানা বুলিয়া বাগা দেনা অইল, বিনা মাস্কে দেনা না অইতই। কোনোগো সর্দি কাশি কিতা কিতি অইলে তানু পূজা চানাত না যানাকা মাতানি অইল। পূজা প্যান্ডেলগর কাদাবারাদে কোনো ধরনের মেলা না অইতই, পূজা প্যান্ডেলগর কাদাবারাদে কোনো ধরনের ভিড় না অইতই, এহান মাতে দেনা অইল। কতিগো কিতা নুকুলানি এবাকা আসাম সরকারর তরফেত্ত কোনো নিয়ম না আহেছে। আরাক ইম্পর্টেন্ট খবর আহান ইলতাই স্কুল এবাকা ইনফর্মাল ভাবে স্কুল এবাকা খুলানি যিতইগা 21 সেপ্টেম্বরেত্ত ক্লাস 9-এত্ত 12 পেয়া। যেহানাত গিরিগিথানিয়ে নিজর শৌরে দিয়া পাঠাতে পারতারা, স্টুডেন্ট গিয়া পারতারা। 50% শিক্ষকে টিচিং ক্লাস করতাই, 50% শিক্ষক হয়তো সেই অনলাইন ক্লাসও করে পারতারা, কোনো আপত্তি নেই বুলে বাগা দেনা অইল। সোমবার, বুধবার, শুক্রবার 9, 11 ক্লাস অইতই, পিছেদে মঙ্গলবার, বৃহস্পতিবার, শনিবার 10 বারো 12 ক্লাস অইতই। হুদ্দা চারিহান ক্লাস এবাকা পারমিশন দেনা অইলতা। এহানর কা গার্জিয়ান উগর কা লিখিতভাবে লেখিয়া দেনা লাগতই, মোর শৌগরে মি মোর স্বইচ্ছা স্কুলে দিয়া পেঠাউরি বুলিয়া। লিখিত নাইলে স্কুলগর যেতা কর্তৃপক্ষ আছি, তানু নাও দিতাই বা প্রিন্সিপালে তানুরে এন্ট্রেন্স নাও দিতই। গার্জিয়ানর লিখিত পারমিশন লাগতো, অ্যাপ্লিকেশন লাগিয়া, মি মোর শৌগরে আজিত্ত মি স্কুলে দিয়া পাঠাউরি, মোর কোনো আপত্তি নেই বুলিয়া লিখিয়া সিগনেচার করিয়া দেনা লাগতো। ও কপিহান জমা দিলে স্টুডেন্ট উগরে এন্ট্রি দিতাইতা। স্টুডেন্ট উগর মাস্ক থানা লাগতই। এর পিছে স্টুডেন্ট উগরে গার্জিয়ানরে মি মাতুরিতা স্যানিটাইজার আতেদে ভরা দিক, যাহাতে খানি হেদাও স্যানিটাইজ করানি। নিজর জিনিসপত্র যেতা থাইতই, পেন্সিল, খাতা, পত্র, পানি, খানি টানি উতা আরাক আগরে শেয়ার না করানি, দূরেই গইয়া বহানি, উতা বুলিয়া বাগা দেনা অইল। এর পিছেদে যদি কোনো টিচারে, কোনো স্কুলর শিক্ষক উতাই বাহিরে যদি, স্কুলগর বাহিরে যদি তানু ক্লাস করুয়ানি মনেইতারা, তাইলে করুয়ানি পারতারা। যে যে শিক্ষকর ভিতরে নুয়ারা আছে, যেমন এপেই মাতেরতা heart disease, heart surgery, এর পিছে cancer, kidney, type 2 diabetes, তানুরতা যানার দরকার নেই স্কুলে এবাকা। এ নিয়ম এহান পইলা 15 দিন লাগু আছে, তা 15 দিন চেইতাই কন্ডিশনহান যদি হবা অইলে হয়তো এক্সটেন্ড করতাই 15 দিনকার ভিতরে। স্টুডেন্ট বারো টিচাররতা র্যান্ডমলি হাপ্তায় 10 দিনে টেস্ট করানি অইতই। মানে 20গো যদি স্টুডেন্ট থাইতারা, তাইলে দুগো তিনগোতা গ্রুপ উহানাত্ত টেস্ট করতাই, টেস্ট করিয়া চেইতাই পজিটিভ অসে না অসে, পজিটিভ অইলে হারপেইতাই সিতারলো, তানুরতা ট্রিটমেন্ট চলতই আর কি, না অইতা। এখন স্কুল কর্তৃপক্ষতা স্কুলগো খোলানির আগে পুরা স্যানিটাইজ করানি লাগতই, পরিষ্কার করানি, হাব্বি পরিষ্কার করানি লাগতই। যে যে স্টাফরতা, যে যে স্কুলর স্টাফরতা, স্কুলর ইনডোর স্টাফ আসি নাই, ও স্টাফ উতারতা বা স্কুলর টিচাররতাও, যেমন তানুর ভিতরে কাহানি টাহানি কিতা কিতি আছে, কোনো প্রেগনেন্ট লেডি যদি থাইতারা, যে ক্রিটিক্যাল ডিজিজ, কোনো ধরনর নুয়ারা থাইতারা, তাইলে ডাইরেক্টলি স্টুডেন্টর লগে কন্ট্যাক্টে না আহানিকা মাতানি অইল। স্কুলর যেতা প্রিন্সিপাল আসি, তানুরে মাতানি অইল, তা বাথরুম টাথরুম তা হব্বা করে সবসময় পরিষ্কার করানি, পানি সবসময় অ্যাভেলেবল করানি, স্যানিটাইজার করানি, স্যানিটাইজ করানি, স্কুলর যত প্রকার জিনিসপত্র নামথু নামথু স্যানিটাইজ করানি, যেমন কম্পিউটার কিতা কিতি আছে, ওয়াইপস কিতালো স্টাফ উতার মুসুয়ানিকা, ডাস্টবিন স্কুলে থদেনাকা বুললা, যাতে শৌতাই নিজে কোনো জাবরা জুবরা এবেদে বেদে না বেলানি। ও ডাস্টবিন উগর ভিতরে পলিথিন আগলো ডাস্টবিন উগর বেরিলে, ডাস্টবিন উগর বেরিলে পিছে লাস্টে পলিথিন প্যাক করিয়া আরাক জাগাহানাত গাতা দেনা আর কি, গাতা খুলিয়া গাতা দেনা, উহান সবসময় মনে থইবা। যেপেই হেপেই স্টুডেন্টে সেপ বেলা নুয়ারতাই, আকশিয়ানি নুয়ারতাই, কাহানি নুয়ারতাই, উহান মাতে দেনা অইল। স্টুডেন্টর ডেস্ক উতা দূরেই দূরেই করানি অইতই, টিচার বইলেও কমন রুমগো দূরেই দূরেই করে দেনা অইতই বুলিয়া বাগানি অইল। এ জিনিস এতা এবাকা মাতানি অইলতাই প্রিন্সিপাল উগরে সবসময় স্বাস্থ্য বিভাগর লগে করেসপন্ডেন্সে থানাকা মাতে দেনা অইল, যদি কোনো অসুবিধা অর, তাইলে স্বাস্থ্য বিভাগরে কন্ট্যাক্ট করানিকা। প্রিন্সিপালরে স্কুল ম্যানেজমেন্টরে মাতা দেনা অইলতাই অ্যাওয়ারনেসর যেতা সাইনবোর্ড কিতা কিতি আছে, তো ওয়ালে দেখি তাতে লাগা দেনা, যাহাতে স্টুডেন্টে চেয়া হারপানি। না অইতা, মানে গ্যাদারিং রুদারিং না, কোনো ধরনর স্কুলে প্রোগ্রাম কিতা কিতি না অইতই, মানু গ্যাদারিং না, স্পোর্টস ইভেন্ট কিতা কিতি না অইতই, যেপেই মানু গ্যাদারিং অইতই, উতা হাব্বি না অইতই বুলিয়া এবাকা মাতে দেনা অইল। পয়লা 15 দিন যাইতাই, 15 দিনর পিছে যেহান অইতই হান দেহা যিতইগা। গিরিগিথানি আপডেট এহান এবাকাই হাবিরে শেয়ার করে দিক, গিরিগিথানিতা কোনো কিতা মাতানি থাইলে মাতিক। মি নেক্সটে আপডেট আহান আনানি যাউরিগা বিএমডিসিগর কা, বিএমডিসিগর মোর মতামত কিতা এবং বিএমডিসিগো কিসাদে অইলে হবা অইতই, কিহান অসে নাসে, উহান মোর ব্যক্তিগত মতামত আহান আনাত যাউরিগা। গিরিগিথানি যদি মনেইলে কমেন্টে যেসাদেউ বাগেইবাং, গিরিগিথানি কমেন্টর গজে মি বেস করিয়া মোর বিএমডিসির গজে মোর বক্তব্য আহান মি আনতৌ। মি কৃষ্ণকান্ত নুয়া করে শঙ্করে হব্বা আপডেট আহানলো হাব্বির কা আইতৌ, হাব্বি হব্বা ইয়া থাইবাং, সুস্থ ইয়া থাইবাং, এ অরুন্ধতী স্কিম এহান এপ্লাই করিক। আমার ইউটিউব চ্যানেলগো সাবস্ক্রাইব না করলে বিএমটিভির সাবস্ক্রাইব করিক, আমার বিএমটিভির ফেসবুক পেজহান যেহান বিষ্ণুপ্রিয়া মণিপুরী টিভির ফেসবুক পেজহান লাইক বারো ফলো না করলে লাইক বারো ফলো করে দিক। নমস্কার। বরাক প্রপার্টিজ, এপেই কম দামে হব্বা হব্বা জাগা পানা য়াকরের, এপেই জাগা লনা বারো বেসানির কাম চলের। শিলচর bypass road, Chengkuri road, national highway, link road, Aizawl রোড, কাঠাল রোড, বিবেকানন্দ রোড, নিউ ভগতপুর, শিলচরগর টাউনগর ভিতরে বারো আর আর ফামে হব্বা হব্বা জাগা কম দামে পানা য়াকরের, রেডিমেড গরৌ এপেই পানা য়াকরের, আজি আরকাই যোগাযোগ করিক বরাক প্রপার্টিজ। কোনো গিরিগিথানিয়ে নিজর জাগা বা গর বেসানি মনেইলেও এ নম্বরে যোগাযোগ করিক, আমি হব্বা কাস্টমার তরাক করে পৌইতাঙাই। আজি আরকাই যোগাযোগ করিক বরাক প্রপার্টিজ, শিলচর।